తరచూ జలుబు దగ్గుతో బాధపడుతున్నారా? నేను చాలా ఇమ్యూనిటీ బూస్టర్స్ తీసుకుంటున్నాను, ఇమ్యూనిటీకి సంబంధించిన డ్రింక్స్ తాగుతున్నాను, అయినా నాకు ఇదే ఇబ్బంది మళ్ళీ మళ్ళీ రిపీట్ అవుతుందని చాలామంది చెప్తూ ఉంటారు. దీని గురించి తెలుసుకుందాం. నేను డాక్టర్ శ్వేత, ఎండి ఆయుర్వేద, శ్రేష్ఠ మల్టీ స్పెషాలిటీ ఆయుర్వేదిక్ హాస్పిటల్. ఈ మధ్యకాలంలో పిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు తరచూ జలుబు దగ్గు, దానివల్ల డైలీ యాక్టివిటీస్ హ్యాంపర్ అవ్వడము, ఎన్నిసార్లు యాంటీ హిస్టమిన్స్ అలెగ్రా టాబ్లెట్స్ కానీ సిట్రిజన్ కానీ వేసుకుంటారు. అలా కాకుండా మన నేచురల్ ఇమ్యూనిటీ పెంచుకోవడం, దాన్ని ఎలా చేయాలి అంటే ఫస్ట్ మన బాడీని డీటాక్సిఫికేషన్ చేసుకోవాలి. అది నాడీ పరీక్ష ద్వారా బాడీలో ఉన్న టాక్సిన్స్ ఉంటే కనుక ఐడెంటిఫై చేసి బాడీని డీటాక్సిఫికేషన్ చేయించి, అంటే ఎట్లాగైతే మన కార్కి ఒక సర్వీసింగ్ అవసరమో అలాగే బాడీకి కూడా ఒక్కొక్కసారి సర్వీసింగ్ అవసరం పడుతుంది. అలా రెగ్యులర్ డీటాక్సిఫికేషన్ చేయించుకొని ఇమ్యూనిటీకి ఇంప్రూవ్ చేసే మెడిసిన్స్ వాడితే కనుక మంచి రిజల్ట్స్ ఉంటాయి. సో కాబట్టి తెలుసుకోండి, అందరు హ్యాపీగా ఉండండి, హెల్తీగా ఉండండి.